హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ఈశ్వర్ మీడియా. ఈ వీడియోలో మనం మాట్లాడుకోబోయేటటువంటి పేరు మురళీమోహన్ గారు. మాగంటి మురళీమోహన్ గారు తెలుగు సినిమా కథానాయకుడు, నిర్మాత, జైబేరీ గ్రూప్ అధిపతి. 2014 లోక్సభ ఎన్నికలలో తెలుగుదేశం పార్టీ అభ్యర్థిగా రాజమండ్రి నియోజకవర్గం నుండి గెలిచారు. జీవిత విశేషాలు. ఇతని అసలు పేరు మాగంటి రాజాబాబు. ఇతను 1940 జూన్ 24 పశ్చిమ గోదావరి జిల్లాలో చాటపర్రు గ్రామంలో జన్మించారు. ఇతని తండ్రి మాగంటి మాధవరావు స్వాతంత్ర సమరయోధుడు. ఇతని విద్యాభ్యాసం ఏలూరులో గడిచింది. ఇతను 1963 ఎలక్ట్రికల్ మోటార్లు, ఆయిల్ ఇంజిన్ల వ్యాపారం ప్రారంభించారు. తర్వాత ఇతను విజయవాడలో నాటకాలలో నటించడం మొదలుపెట్టారు. ఇతని భార్య పేరు విజయలక్ష్మి. వీరికి మధుబిందు అనే కుమార్తె, రామ్మోహన్ అనే కుమారుడు ఉన్నారు. సినిమా రంగం. 1973 మురళీమోహన్ గారు అట్లూరి పూర్ణచంద్రరావు గారు నిర్మించిన జగమే మాయ చిత్రంలో సినిమా రంగ ప్రవేశం చేశారు. దాసరి నారాయణరావు గారు 1974 తీసిన తిరుపతి సినిమాతో ఇతనికి నటునిగా మంచి గుర్తింపు వచ్చింది. ఇతను సుమారు 350 తెలుగు చలనచిత్రాలలో నటించారు. ఇతను తన సోదరుడు కిషోర్తో కలిసి జయబేరీ ఆర్ట్స్ అనే సినీ నిర్మాణ సంస్థను స్థాపించి దాని ద్వారా 25 చిత్రాలను నిర్మించారు. ఇతను నేషనల్ ఫిల్మ్ డెవలప్మెంట్ కార్పొరేషన్, ఆంధ్రప్రదేశ్ ఫిల్మ్ డెవలప్మెంట్ కార్పొరేషన్లలో వివిధ హోదాలలో సేవలు అందించారు. 2015 వరకు తెలుగు మూవీ ఆర్ట్స్ అసోసియేషన్ మాకు గౌరవ అధ్యక్షునిగా వ్యవహరించారు. వ్యాపార రంగం. ఇతను రియల్ ఎస్టేట్ వ్యాపారంలో ప్రవేశించి జయబేరీ గ్రూప్ సంస్థను స్థాపించి దానికి చైర్మన్గా వ్యవహరించారు. రాజకీయాలు. ఇతను రాజకీయాలలో కూడా ప్రవేశించి తెలుగుదేశం పార్టీలో చేరారు. 2009 జరిగిన 15వ లోక్సభ ఎన్నికలలో రాజమండ్రి లోక్సభ నియోజకవర్గం నుండి తెలుగుదేశం అభ్యర్థిగా నిలబడ్డారు. ఆ ఎన్నికలలో కాంగ్రెస్ పార్టీ అభ్యర్థి ఉండవల్లి అరుణ్ కుమార్ చేతిలో 2147 ఓట్ల తేడా ఓడిపోయారు. తిరిగి 2014 16వ లోక్సభ ఎన్నికలలో గెలిచి రాజమండ్రి పార్లమెంట్ సభ్యుడిగా ఎన్నికయ్యారు. మోహన్ రావు గారు 1985 ఓ తండ్రి తీర్పు అనే సినిమాకు నంది పురస్కారం ఉత్తమ నటుడిగా అందుకున్నారు. వీడియోని పూర్తిగా చూసినందుకు థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్. వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని వీడియోస్ కోసం బెల్ ఐకాన్ క్లిక్ చేయండి. జై హింద్.